the Honorable Governor of Andhra Pradesh and Telangana, and the Chancellor of ACHARYA NG Ranga Agricultural University, Sri ESL Narasimhangaru, Vice Chancellor of the University, Sri Damodar Naidu, and the Minister for Agriculture of the Government of Andhra Pradesh, Viswamireddy Chandramohan Reddy, members of the Board of Management, members of the Academic Council, members of the faculty, officials and staff of the university, distinguished guests, the honorable members of parliament, and also the elected representatives of Nellore, the district officials, and my dear students, and also respected parents, representatives of the press, and also brothers and sisters. Agriculture is the basic culture of India. Desa prajalaku telisina modati vidya pravinyata adi vyavasayamlo undi. ఈ దేశం బహుముఖమైనటి యొక్క భౌగోళికంగా అనేక రకాల స్వరూపం కలిగినటి యొక్క వాతావరణాలు వేరువేరు కలిగినటి యొక్క భూసారం వేరువేరుగా కలిగినటి యొక్క ఈ సీజన్ల ఎట్లా కూడా వేరువేరు కలిగినటి యొక్క దేశం అది. సో వ్యాస్ట్ అగ్రో ఎకలాజికల్ డైవర్సిటీ అండ్ 60% ఆఫ్ ద టోటల్ వర్క్ ఫోర్స్ ఇన్ ద రూరల్ ఏరియాస్ ఆర్ ఎంగేజ్ ఇన్ అగ్రికల్చర్ అండ్ కన్స్టిట్యూట్ 39% ఆఫ్ ద టోటల్ rural net domestic product. Agriculture plays a vital role in India's economy. Agriculture along with fisheries and forestry is one of the largest contributor to the GDP of the country. As per the second advised estimates by the Central Statistical Office, the share of agriculture and allied sectors including agriculture, livestock, pisciculture, sericulture, aquaculture, the forestry is expected to be 17.3% of the gross value added during 16-17 at 2011 and 12 prices. The last 70 years after independence have been years of significant growth. The country's food grain production increased by 8.7% and reached a record high of 273.83 million tons in 2016 and 17. ఇండియా ఇస్ ద వరల్డ్స్ లార్జెస్ట్ ప్రొడ్యూసర్ ఆఫ్ మిల్క్. పాల ఉత్పత్తిలో ప్రపంచంలో మనం నెంబర్ 1. పల్సెస్ అండ్ జూట్ దీంట్లో కూడా మనం ప్రపంచంలో 2వ స్థానంలో ఉన్నాం. అలాగే బియ్యం యొక్క ఉత్పాదనలో కూడా ప్రపంచంలో 2వ స్థానంలో ఉన్నాం. అలాగే గోధుమలు ఉత్పాదనలో కూడా ప్రపంచంలో 2వ స్థానంలో ఉన్నాం. అలాగే షుగర్ కేన్ 2వ స్థానంలో ఉన్నాం. గ్రౌండ్ నట్ వేరుశనగ 2వ స్థానంలో ఉన్నాం. వెజిటబుల్ ఫ్రూట్స్ కాటన్ వీటిలో కూడా 2వ స్థానంలో ఉన్నాం. ఫ్రమ్ 50 మిలియన్ టన్స్ ఇన్ 1950 ఇండియాస్ ఫుడ్ గ్రెయిన్ ప్రొడక్షన్ రోజ్ మోర్ దాన్ 5 టైమ్స్ టు 257 మిలియన్ టన్స్ ఇన్ 2014 అండ్ 15. అఫ్ కోర్స్ ద పాపులేషన్ ఆల్సో ఫ్రమ్ 30 క్రోర్స్ హెస్ గాన్ టు 130 క్రోర్స్. వీ మస్ట్ నోట్ దట్ ఫ్యాక్టర్ ఆల్సో వై రిజాయిసింగ్. India is the world's largest milk producer, producing over 130 million tons annually. The dairy sector is also one of the largest employers of the rural people, especially women. With an annual production of over 10 million tons, India ranks the second in global fish production and aquaculture next only to China. Except wheat, productivity of other crops in the country is below world average. Sarasari utpatti prapanchamto poli chuste oka godumalo tappite migata vattam manam takkulo unnam because of poor access to irrigation and improved technology. Neeti parudala takkuva mani project paina taginanta sraddha manam pettaledu. Asalu pettaledu manam cheppam chaala project vachayi kaani inka chaala project raavalsina avasaram ento undi. ఇవాళ పర్యావరణం పేరుతో కొంతమంది ప్రాజెక్టును అడ్డుకోవాలని ప్రయత్నం చేస్తున్నారు. అది సరైనది కాదు. ఈ దేశం యొక్క ఆహార ఉత్పాదన స్వయం సమృద్ధిగా ఉండాలి. విదేశాల నుంచి దిగుమతి చేసుకునే ఎక్కువ కాలం అది మనం ఆహార రక్షణ. యు కెనాట్ హ్యావ్ ఎన్ ఇంపోర్టెడ్ ఫుడ్ సెక్యూరిటీ, యు మస్ట్ హ్యావ్ ఎ హోమ్ గ్రోన్ ఫుడ్ సెక్యూరిటీ. దట్ ఈస్ ద ప్రిన్సిపల్ వన్ హ్యాస్ టు అండర్స్టాండ్ వెరీ క్లియర్లీ. Not only scientists, but also the rulers, the planners,
and also the farmers, they should all understand with the growing population and with the changing food habits and with also improving economy, the intake is increasing, the demand also is increasing, and the production also has to adequately increase. This is an important aspect of the workforce in agriculture sector is declining at the rate of approximately 2% every year. 2% vyavasayamlo panichesevaru sankhya tagutondi. According to one estimate, to double farmers' income by 2022, the progress in various sources of growth has to be accelerated at 33%. Pradhana Mantri garu akankshinchinattuga 2022 నాటికి వ్యాపార ఆదాయం రెట్టింపు కావాలంటే మనం బహుముఖమైనటువంటి ఒక వ్యూహాన్ని అనుసరించాల్సిన అవసరం ఉంది. అన్ని రంగాల్లో కూడా మార్పులు తేవాల్సిన అవసరం ఉంది. కేంద్రము, రాష్ట్రము, అలాగే విశ్వవిద్యాలయాలు, పరిశోధన సంస్థలు ఇవన్నీ కూడా కలిసి పనిచేయాల్సిన అవసరం ఉంది. అప్పుడే ఈ సత్యాన్ని మనం చేర్చుకునేందుకు అవకాశం ఉందని ఈ సందర్భంగా నేను ప్రజలకు, శాస్త్రవేత్తలకు, అందరూ కూడా విద్యార్థులందరూ కూడా గుర్తు చేస్తూ ఉన్నాను. క్లియర్లీ a concerted, coordinated, focused action is required on a number of issues that impact the growth of agriculture sector and quality of life of people who depend primarily on this sector. We cannot be complacent about the food security situation as it exists today. The growing needs of our country's increasing population requires us to evolve our own homegrown food security, and we must have a strategy. Increased production, efficient distribution of food grains, storage facilities, refrigeratory system and also cold storage chains, adequate credit, timely affordable credit for the agriculture, these are all important aspects to go for the goal of a zero hunger and adequate nutrition for all. Edo aharam tinadam veru paushtikamaina aharanni tinadam adi kuda chaala avasaramaina vishayanni manam gurtu pettukovali. Our Honorable Prime Minister has called for the doubling of income of Indian farmers by 2022. Both the centre and the state are taking up several initiatives in this regard. In my view, we have to adopt a two-pronged approach. The first is to provide an end-to-end, E-to-E ecosystem comprising of what I call four I's, that's India, namely, one, irrigation. 2. Infrastructure. 3. Investment credit. 4. Insurance. The second is lab to land, L to L, transfer of technology. E to E, L to L. And then following the 4I method of irrigation, infrastructure, investment credit and insurance. And friends, in addition to irrigation, government is also of course focusing on infrastructure, rural roads, dependable quality of power, godowns, cold storage facilities, refrigerator vans and market yards. These infrastructure improvements are an essential requisite for improving the efficiency of the agriculture sector. You need a road for every village. I remember when I was Minister for Rural Development, I said it yesterday also, I want to repeat the same. Without connectivity, there is no progress, there is no welfare possible for the farmer. గ్రామానికి రోడ్డు లేకపోతే ఉద్యోగస్తుడు రాడు, వ్యాపారస్తుడు రాడు, కలెక్టర్ రాడు, రాజకీయ నాయకులు 5 ఏళ్ళకి ఒకసారి పోవచ్చు ఓటు కోసం అని. కానీ మామూలప్పుడు మిగతా వాళ్ళు ఎవరు రారు. నువ్వు పండించిన దాన్ని బయటకు తీసుకెళ్లలేదు, అందుకే కనెక్టివిటీ, రోడ్డు కావాల్సింది. నేను గ్రామీణాభివృద్ధి మంత్రిగా ఉన్నప్పుడు నాకు గుర్తుంది, ప్రధానమంత్రి అటల్ బిహారీ వాజ్పేయి గారు చెన్నై, కలకత్తా, కలకత్తా, ఢిల్లీ, ఢిల్లీ, జైపూర్, అహ్మదాబాద్, ముంబై, బెంగళూరు, కృష్ణగిరి, ధర్మపురి, కన్యాకుమారి 4-way హైవే స్వర్ణ చతుర్భుజ స్కీమును పెట్టినప్పుడు నేను అప్పుడు చెప్పాను, చాలా మంచి స్కీము, అద్భుతమైన స్కీము, దీంతో పాటు గ్రామాలకు కూడా రోడ్లు వేస్తే బాగుంటుందని. అందరూ నవ్వారు. గ్రామాలకు రోడ్లు కేంద్ర ప్రభుత్వం వేస్తుందా? ఢిల్లీ నుంచి గదికి రోడ్లు వేస్తారా? సాధ్యమా? కేంద్ర ప్రభుత్వం రోడ్లు వేస్తే నేషనల్ హైవే, టోల్ గేట్ కడతారు, డబ్బులు వస్తాయి, అప్పుడు మళ్ళీ తిరిగి కట్టవచ్చు. పంచాయతీలు రోడ్లు వేస్తే ఎవడు కడతాడా? టోల్ గేట్ పెడితే టోల్ తీస్తారు, అది జరిగే పని కాదు అన్నారు. అయినా నా మనసులో గట్టిగా ఉండింది. ప్రధానమంత్రి గారికి చెప్పాను, సార్ తప్పనిసరిగా ఈ రోడ్లు వేయాలా, వేస్తే మీ పేరు చరిత్రలో షేర్ సర్ సూరి దాకా నిలబడిపోతుంది, అందుకని ప్రయత్నం చేయాలని. కానీ మిగతా మంత్రులు వాళ్ళు ఎంతమంది, ఎంతసేపటికి ఆర్థిక మంత్రి ముఖ్యంగా, దీనికి ఎంత ఖర్చు అవుతుంది? 66 లక్షల గ్రామాల్లో రోడ్లు వేయడం చిన్న విషయం కాదు అని ప్రధానమంత్రి అన్నాడు. ఇవయ్యా మరి అందరూ ఎలా ఉన్నారు? వాళ్ళు గట్టిగా నచ్చ చెప్పు అన్నాడు. చెప్తే కూడా అర్థమవుతుంది, నీ తరహాలో చెప్పు అన్నాడు. సో నేను ఆ రోజు అందరికీ చెప్పాను,
కొన్ని సందర్భకి ఏమని రోడ్డు లేకపోతే గ్రామానికి రోడ్డు లేకపోతే వీడియో వీడియో డిడిఓ ఏడిఓ కలెక్టర్ డాక్టర్ యాక్టర్ ట్రాక్టర్ ఏది కూడా గ్రామానికి పోదు. అందుకని వీరు రోడ్డు వే క్యాబినెట్ ఆమోదించింది ప్రధానమంత్రి సడక్ యోజన అనే పేరుతో నేషనల్ రూరల్ కనెక్టివిటీ మొదలైంది. నాకు చాలా సంతోషంగా ఉంది. దానివల్ల గ్రామాల యొక్క ముఖచిత్రం మారిపోయింది. ఈ నేషనల్ హైవేతో దేశం యొక్క ముఖచిత్రం మారిపోయింది. దేశం యొక్క ముఖచిత్రమే మారిపోయింది నేషనల్ హైవేతో. మళ్ళీ ఇప్పుడు 4 లైన్ 6 లైన్ కాబోతుంది, 6 లైన్ 8 లైన్ కాబోతాం. రోడ్లు పెరుగుతున్నాయి, వేస్తున్నాం రోడ్లు. జనాభా కూడా పెరుగుతూ ఉంది. ఉదయం రోడ్డు పెరిగితే సాయంత్రం జనాభా పెరుగుతాం. ఈ వాస్తవం, ఈ వాస్తవాన్ని మనం గుర్తుపెట్టుకోవాల్సి ఉంది. వాహనాలు పెరుగుతున్నాయి, కొనుగోలు శక్తి పెరుగుతూ ఉంది. దానివల్ల వాతావరణంలో అనేక రకాలకి మార్పులు వస్తున్నాయి. వీటన్నిటిని దృష్టిలో పెట్టుకొని మనం భవిష్యత్తు గురించి ప్రణాళిక చేసుకోవాల్సి ఉంది. సో ఆ రహదారులు ముఖ్యం, గోడౌన్లు ముఖ్యం. పంట పండిన తర్వాత పంటను వెంటనే అమ్ముకోకపోతే వర్షం వస్తే మరి పోతుంది, లేదా ఏదైనా అగ్ని ప్రమాదం వస్తే పోతుంది, ఇంకేదైనా జరిగితే ప్రమాదం. ఏదో కొద్దిపాటి అయితే ఇంత ముందు లాగా బొట్టల్లో బొట్టలు బొట్టలు అంటే అన్ని దగ్గర అంటారు కదా, తెలవదు కొత్త కదా, బొట్టలు ఉండేవి. వాటిని మన వెదురుతో అల్లి పేడ జరిగి దాంట్లో ఒడ్డు పోసి పెట్టాడు. అంతకుముందు కింద పాత్ర వేసేవాళ్ళం, పాత్ర కింద లోపల పెట్టి దాని ఎంత ఎన్ని ఇప్పుడు ఉత్పత్తి బాగా పెరిగింది. సో అందుకని గోడౌన్ కావాలి, 2 కోల్డ్ స్టోరేజ్ కావాలా. మదనపల్లిలో టమాటా 10 రూపాయలు బుట్ట, కిలో కాదు అంటే రూపాయి కిలో. బెంగళూరులో 8 రూపాయలు, ఢిల్లీలో 15 రూపాయలు. 1 రూపాయి రైతుకి, 15 రూపాయలు కొనుక్కునేవాడికి. ఈ దీన్ని బట్టి మనం అర్థం చేసుకోవచ్చు కోల్డ్ స్టోరేజ్ ఎంత ముఖ్యమో, రెఫ్రిజిరేటర్ వ్యాన్ ఎంత ముఖ్యమో, గోడౌన్ ఎంత ముఖ్యమో, ఆ గోడౌన్ని బ్యాంక్ యొక్క క్రెడిట్తో లింక్ చేయడం ఎంత ముఖ్యమో. లేకపోతే వ్యాపారస్తులు వస్తాడు, నీకు పెట్టుబడి ఆయన పెట్టిన ఆయన వరి కోత అయిపోయిందా, నీ క్షేమం కోసం కాదు, ఆయన డబ్బులు మన వెనక్కి రావాలి కాబట్టి. అందుకని ఇవన్నీ కూడా చాలా ముఖ్యమైనవి. దాంతోపాటు విద్యుత్ ముఖ్యం, దాంతోపాటు మనకు కావాల్సిన యొక్క మార్కెట్ యాడ్స్, ఆ మార్కెట్లో కూడా దేశంలో ఎక్కడ రేటు బాగుంటే అక్కడికి ఇక్కడ నుంచి అమ్ముకునే విధానం, దానికి ప్రధానమంత్రి గారు ఈ నామ్ అని పెట్టాడు. అంటే ఈ మార్కెట్ లాగా నేషనల్ అగ్రికల్చర్ మార్కెట్ అని కరగటా మార్కెట్ ఎంతో చూసి మధ్యవర్తి నెల్లూరులో ఉన్నవాడు అమ్మితే దానికి కొంటాడు, పోటీ పెరుగుతుంది ఆటోమేటిక్గా. సో అలాంటి సిస్టమ్ మనం ఏర్పాటు చేసుకోవాల్సిన అవసరం ఎంతో ఉంది. కొత్త ఐడియాలు రావడం, కొత్త ఐడియాలు కూడా చాలా అవసరం. మీకు చిన్న విషయం చెప్తాను, నేను క్యాబినెట్లో చర్చిస్తుంటే ఈ యూరియా కొరత ఉంటుంది ప్రతిసారి. నేను అసెంబ్లీలో కూడా చాలాసార్లు ఆందోళన చేశాను, ఏమని యూరియా కొరతగా ఉందని. కర్ణాటకలో ఫైరింగ్ అయింది ఒకసారి, ఆంధ్రప్రదేశ్ అసెంబ్లీలో ఆ రోజుల్లో నేను 2 సార్లు నేను వాకౌట్ చేశాను, గుర్తుంది కొరతగా ఉందని. మరి ఎందుకని చూస్తే ఉత్పత్తి తగ్గి కాదు, ఉత్పత్తి ఉంది కానీ యూరియాకి సబ్సిడీ ఉంది కాబట్టి ఆ యూరియాని రసాయనక పరిశ్రమ వాళ్ళు ఉపయోగించుకుంటున్నారు. సబ్సిడీ ఏమో రైతు పేరుతో వస్తుంది, ఉపయోగించుకునేమో ఇండస్ట్రీ. సో ప్రధానమంత్రి గారు చెప్పారు దీనికి ఏదైనా కొత్త ఐడియా ఆలోచించండి అని. ఆలోచించిన తర్వాత ప్రధానమంత్రి గారే మరుసటి రోజు చెప్పాడు ఐడియా ఏంటంటే ఈ యూరియాకి యాపపోత పూయండి అన్నాడు. మా అందరికి అర్థం కాదు యూరియాకి యాపపోత పూస్తే ఏమవుతాయి, యూరియాకి యాపపోత పూస్తే అది రసాయన యంత్రాలకు రసాయన పరిశ్రమకు పనికిరాదు, సమస్య పరిష్కారం. లాస్ట్ ఇయరు ఈ ఇయరు నో లైన్ నో వెయిటింగ్ లిస్ట్ నో షార్టేజ్ నో బ్లాక్ మార్కెట్ అందరికి. సో 1 అవుట్ ఆఫ్ బాక్స్ ఐడియా. ఇలాంటి ఐడియాలు మనము సైంటిస్టుగా ఉన్న వాళ్ళము, అగ్రికల్చర్ బీఎస్సీ చేస్తున్న వాళ్ళము, ఎంఎస్సీ చేస్తున్న వాళ్ళము, వీ మస్ట్ కమ్ విత్ మచ్ మోర్ ఐడియా. దిస్ ఎ సింపుల్ ఐడియా, సింపుల్ సొల్యూషన్, బట్ దట్ ఈస్ నాట్ ఎ పర్మనెంట్ దిస్ థింగ్. సో వీ హ్యావ్ టు థింక్ అవుట్ ఆఫ్ బాక్స్, వీ హ్యావ్ టు థింక్ ఆఫ్ న్యూ టెక్నాలజీస్, వీ మస్ట్ ఇంక్రీజ్ ప్రొడక్షన్ అండ్ వీ మస్ట్ గో ఫర్ సస్టైనబుల్ మెథడ్స్ ఫర్ అగ్రికల్చర్. ఫసల్ బీమా యోజన, పంటల బీమా పథకం మరింత సమర్థవంతంగా ఏర్పాటు చేసుకోవాలి. దానిలో కూడా మనం కొత్త ఐడియాస్ మనం ఇవ్వాల్సి ఉంది. ఇవన్నీ దీస్ ఆర్ ద స్టెప్స్ ఇన్ రైట్ డైరెక్షన్. ద గవర్నమెంట్ హ్యాస్ టు ఎన్ష్యూర్ ఎండ్ టు ఎండ్ సర్వీసెస్ రైట్ ఫ్రమ్ ద పర్చేజ్ ఆఫ్ సీడ్స్ టు ద పోస్ట్ హార్వెస్ట్ ఆపరేషన్స్. ద ఫార్మర్స్ నీడ్స్ టు బి అడ్రస్ త్రూ ఎ నెట్వర్క్ ఆఫ్ ఎఫిషియంట్ ఫార్మ్ ఫ్రెండ్లీ ఇన్స్టిట్యూషన్స్. దేర్ ఇస్ సర్టన్ ఏ నీడ్ టు స్టెప్ అప్ పబ్లిక్ ఇన్వెస్ట్మెంట్ ఇన్ అండ్ ఫర్ అగ్రికల్చర్. అన్నిటికన్నా ముఖ్యం ఇన్వెస్ట్మెంట్, పబ్లిక్ ఇన్వెస్ట్మెంట్ ఇన్ అగ్రికల్చర్ మస్ట్ ఇంక్రీజ్. ఇట్ స్టాండ్స్ ఓన్లీ ఎట్ 2.7% ఆఫ్ ద జీడిపి, దిస్ నాట్ అడెక్వేట్. మార్కెటింగ్ ఆఫ్ అగ్రికల్చర్ ప్రొడ్యూసర్స్, గెటింగ్ ఎ ఫేర్ ప్రైస్ ఇస్ ఆల్సో ఎ ఛాలెంజ్ యాజ్ ఐ టోల్డ్ యు.
E2E ensured that the government have to be supplemented by private sector's efforts as well. L2L approach, you have a role. Lab to land approach, all of you have a huge challenge before you. How do you transfer the knowledge and skills you have acquired during your stay in this university to the farmers in order to transform the agriculture landscape of the country? How do you positively impact the lives of the farmers in rural India? You can do many things and use your innovative abilities to improve the efficiency of the system. Let me suggest a few areas that merit focus attention. First, intensification of farming by enhancing productivity through use of high-yielding varieties of seeds and efficient use of land and water. High-yielding varieties cover only 69% of the total area under cereal crop. This coverage should be expanded. While irrigation facilities are being expanded by the government, there is a need to educate the farmers on using the water efficiently. Just now, the Chancellor, Governor was talking about drip irrigation. So you see that even districts of same level of irrigation show large difference in aggregate productivity. Every drop of this scarce resource must be made use of optimally. Equally important is what is more crops to be grown, what more crops can be grown on the same land, intercrop cultivation, and then food processing, and then diversification. Farmers must be encouraged to diversify and take up high value crops like fruits, vegetables, fiber, condiments, pulses, spices, and other. It has been established that an average productivity of high value crop is around ₹1.4 lakh per hectare as compared to ₹41,000 per hectare from staple crops like cereals and oil seeds. There is also tremendous potential to diversify towards other allied occupations as well as like dairy and forestry. The Manage Institute has conducted a study, and the study reveals no farmer with a poultry backup, no farmer with a dairy backup has committed suicide. It is a study, scientifically proven study. So in dairy, forestry of late now, and also the poultry, these things should be encouraged. The productivity of livestock is still quite low, with an average milk yield of 4.90 kilo in milk buffalo and 3.1 per in milk cow. Similarly, we need to encourage farmers to take up agro-forestry and forestry, especially in view of the fact that India currently meets 40% of its own non-fuel timber requirements from the import of wood and wood products. These two sets of actions can be implemented and accelerated depending on the low effectivity transformative technologies can be transferred to the farmers and how innovatively we can harness the power of transformation technology to provide information, knowledge and skills. We have to bring in a major shift in Indian agriculture, moving from low productivity stage to a higher productivity level, and at the same time ensure that it is sustainable and equitable. Using a multidisciplinary approach, you must take up problem-oriented research. Please focus on problem-oriented research. You must strengthen the vital connection between your lab and farmer's land. Forecasting the seasonal conditions in advance, testing the soil and water availability, you must also work with the government's extension machinery like Krishi Vijnana Kendras to advise the farmers on cropping pattern and post-harvest processes and food processing technologies. You will have to provide the Krishi Vijnana Kendra should be a center of activity, should be a pilgrimage center for all the farmers. Then you must restore confidence among the farmers. Yes, if I go there is a solution readily available. That sort of confidence you have to give. So friends, I am glad that the students in this university maintain essential link with the ground realities and farmer lives through the 6-month long rural agriculture work experience program. A project report is a forum elder juicy ur juicy our juicy report ichi dani report ga anukodam kaakunda dainandina jeevithamtho raithula yokka vastava paristhitulanu oka season lo rendu season lo dani gaani manam gamaniste dani valla vache anubhavam aparamainadi dani valla vache savallu manaku ardham avutayi aa savallu ki manam samadhanam kalipinadiki avakasam kuda untundi deenni dayachesi vidyarthulandaru kuda 6 nela aa samayanni marintha upayogakaranga upayoginchukovali ani korutaa unnanu ఇవాళ తెలివిని ఇతరులతో పంచుకోవడం వాళ్ళ రైతులకు మనకన్నా తెలివి ఎక్కువ అది గుర్తుపెట్టుకోండి
ఆ తెలివిని మళ్ళా మనం తెలుసుకోవడం, ఈ రెండింటిని కలిపి కొత్త ఆలోచనలతో ముందుకు పోవడం మనంతా ప్రయత్నిస్తాం. నా మధ్య ఇప్పుడు చిన్నప్పుడు ఎవరు భయం చెప్తుండేవాడు, ఒక సైంటిస్ట్ని పంపిస్తే ఆయన పోయి ఆ ఊర్లో ఈ షుగర్ క్యాన్ వేస్తూ ఉంటే ఇదేంది అని అడిగాడు. అడిగితే బెల్లం ఆడుతూ ఉంటే, బెల్లం ఆడుతుంది ఏమో కాయ ఇంత పెద్దగా ఉంది చెట్టు ఎలా ఉంటుంది అన్నమాట అని జోక్ చెప్పేవాళ్ళు. వాస్తవాన్ని అనుకోను మామూలుగా, అంటే సైంటిస్టులు వాస్తవ పరిస్థితులు చూడరు అని ఎత్తి పొడుపు కోసం ఆ మాట చెప్పారు. కాబట్టి మనం అర్థం చేసుకోవాల్సిన అవసరం ఎంత ఉంది, మనం చదువుకున్నాం కాబట్టి వాస్తవాలను అర్థం చేసుకోవాలా, ఇంకా విజ్ఞానాన్ని పెంచుకోవాలా. ఒక పల్లెటూరులో ఒక మూడు సామెతుంది, నేను పల్లెటూరు వాళ్ళు, పల్లెటూరు అనేది గర్విస్తుంటాను. చదవకముందు పెసర పెసర అంటున్నాడు, చదివిన తర్వాత పెసర పెసర అనడం మొదలుపెట్టాడని చెప్పాను. చదువు అనేది విజ్ఞానాన్ని పెంచడం కోసం. చదువు మనకి కింద స్థాయిలో ఉన్న అనుభవంతో వచ్చే చదువు అయితుందో అది చాలా అపారమైంది. అందుకని ల్యాబ్ టు ల్యాండ్ దీన్ని సమ్మిళితం చేయడం చాలా అవసరం అని చెప్పి మీ అందరికీ కూడా మనం చేస్తున్నాం. అందుకని 63 విశ్వవిద్యాలయాలు ఉన్నాయి, వ్యవసాయ విశ్వవిద్యాలయాలు, 4 డీమ్డ్ అగ్రికల్చర్ యూనివర్సిటీలు ఉన్నాయి, 1 సెంట్రల్ అగ్రికల్చర్ యూనివర్సిటీ ఉంది, 106 ఇండియన్ కౌన్సిల్ ఆఫ్ అగ్రికల్చర్ రీసెర్చ్ ఇన్స్టిట్యూట్స్ ఉన్నాయి, ICAR, 680 కృషి విజ్ఞాన కేంద్రాలు ఉన్నాయి, మన జిల్లాలో కూడా 2 ఉన్నాయి. ఐ డూ హోప్ ఆల్ ఆఫ్ యూ ఇన్ దిస్ యూనివర్సిటీ వుడ్ బి ఏబుల్ టు కంటిన్యూస్లీ యాడ్ టు ద బాడీ ఆఫ్ సైంటిఫిక్ నాలెడ్జ్ అండ్ యూజ్ ఇట్ క్రియేటివ్లీ ఫర్ ద బెనిఫిట్ ఆఫ్ అన్నదాత. ఐ హోప్ యూ టేక్ దిస్ ఫౌంటైన్ ఆఫ్ నాలెడ్జ్ టు ద ఫార్మర్స్ ఫీల్డ్స్ అండ్ బికమ్ అన్నదాతాస్ ఆనంద దాతాస్, నాట్ ఓన్లీ సింపుల్ అన్నదాత, యూ మస్ట్ బి ఆనంద అన్నదాత. ఫర్ దట్ యూ హెవ్ టు సీ దట్ ఆల్ దిస్ ట్రాన్స్ఫర్మేషన్ దట్ ఈస్ రిక్వైర్డ్ దట్ ఈస్ ట్రాన్స్ఫర్డ్ టు ద పీపుల్ ఇన్ ద ఫీల్డ్ హూ ఆర్ వర్కింగ్ హార్డ్ సో దట్ దే కెన్ యూజ్ దిస్ టెక్నాలజీ దిస్ నాలెడ్జ్ విత్ విజ్డమ్ ఇన్ ఎ మోర్ ఎఫిషియంట్ మేనర్ ఇన్ ఎ ప్లాన్డ్ మేనర్ ఇన్ ఎ సైంటిఫిక్ మేనర్ టు ప్రొడ్యూస్ మోర్ టు క్రియేట్ మోర్ హెల్త్ అండ్ ఆల్సో ప్రిజర్వ్ ఎవ్రీబడీస్ హెల్త్. దిస్ ఈస్ వాట్ ఈస్ రిక్వైర్డ్. ఫ్రెండ్స్, ఐ థాట్ ఐ షుడ్ షేర్ సమ్ ఆఫ్ దీస్ థాట్స్ విత్ యూ డ్యూరింగ్ మై స్పీచ్ హియర్ ఆర్ ద చీఫ్ గెస్ట్ టు దిస్ యూనివర్సిటీ ఫంక్షన్. శ్రీ ఆచార్య రంగా వాజ్ ఎ గ్రేట్ అగ్రికల్చర్ ఛాంపియన్. ఈ వాజ్ టీచింగ్ ఇన్ ఆక్స్ఫర్డ్ యూనివర్సిటీ, ఫార్మర్స్ రిప్రజెంటేటివ్ ఆక్స్ఫర్డ్ యూనివర్సిటీ, కేమ్ బ్యాక్ టు ఇండియన్ పార్లమెంట్ అండ్ యూస్ టు స్పీక్ అన్ అగ్రికల్చర్ విత్ అథారిటీ. దిస్ యూనివర్సిటీ ఇస్ నేమ్డ్ ఆఫ్టర్ దట్ గ్రేట్ పర్సనాలిటీ, ఆచార్య రంగా. ఆచార్య మీన్స్ ప్రొఫెసర్, ఆచార్య ఇస్ నాట్ ది అదర్ ఆచార్య, ఆచార్య. సో హీ హ్యాడ్ దట్ నాలెడ్జ్. నౌడేస్ ద ఫోకస్ ఇస్ మూవింగ్ అవే బికాస్ పీపుల్ ఫీల్ అగ్రికల్చర్ ఇస్ నాట్ రెమ్యునరేటివ్, ఏం చేద్దాం వ్యవసాయంతో లాభసాటిగా లేదు కాబట్టి వేరే చూసుకున్నాం అని. ఉద్యోగస్తుడు కొడుకు ఉద్యోగస్తుడు కావాలనుకుంటాడు, ఎందుకని ఉంటే మీరు చూస్తాను 3 రోజులు వరుసగా పేపర్లో వస్తుంది కొంతమంది. ఇంజనీర్ కొడుకు ఇంజనీర్ కావాలని, డాక్టర్ కొడుకు డాక్టర్ కావాలని, యాక్టర్ కొడుకు యాక్టర్ కావాలని, వాడి మొహం సరిగా లేకపోయినా నటన రాకపోయినా, రాజకీయ నాయకుడు కొడుకు రాజకీయ నాయకుడు కావాలని, వాడికి అర్హత లేకపోయినా, ప్రతి వృత్తిలో ఉన్నవాళ్ళు వాళ్ళ కుమారులు ఆ వృత్తిలో రావాలని వాళ్ళని ప్రోత్సహిస్తున్నారు, సామర్థ్యం ఉన్నా లేకపోయినా. కానీ రైతులు మాత్రం కొడుకు రైతు కావాలని కోరుకోవడాలి. వేగంగా వ్యవసాయం వదిలేస్తున్నారు, దేశానికి ఏమాత్రం మంచిది కాదు. ఎవరినైనా నీకెందుకురా నా కష్టాలన్నీ కూడా వదిలించి కర్రు గొర్రు పిల్ల జల్ల మేక ఇవన్నీ ఆ పెంటికి ఎత్తుకోవడం, ఆ పేడ ఎత్తుకోవడం, ఆ పేడ ఎత్తుకోవడం, ఆ తర్వాత బరువులు మోయడం, అయ్యాన ఎండ వస్తే వాన వస్తే కరువు వస్తే అతివృష్టి వస్తే అనావృష్టి వస్తే మనం అలాగే తెగుళ్ళు వస్తే ఏం బాధలో, కరెంటు ఎప్పుడు వస్తుందో ఎప్పుడు పోతుందో దానికి తెరవదు మనకి తెరవదు ఇంతకుముందు, ఇప్పుడు కరెంటు పరిస్థితి విరిగిపడింది అనుకోండి. ఇలాంటి పరిస్థితిలో నుంచి రైతు కొడుకు వద్దనుకున్నాడు, అది మంచిది కాదు దేశానికి. నీకు మంచిది కాబట్టి కాదు కాబట్టి దేశానికి వాడిని కష్టపడమని చెప్తే అట్ట, అందుకని వాడు కష్టపడేదాన్ని ఇష్టపడేట్టుగా చేయాలి. ఆ పని మీ చేతిలో ఉంది, మనందరి చేతిలో ఉంది. ఈ ఇష్టపడేట్టుగా కష్టపడే వాళ్లకు మనం కానీ నష్టపడకుండా మేలు చేయగలిగితే తప్పనిసరిగా వ్యవసాయం వైపు అందరూ మళ్ళతారు. మన గ్రామాలు ఒకప్పుడు గ్రామాలు ఎంతో సంతోషదాయకంగా ఉండేవి, ఇవాళ కళ తగ్గుతూ ఉంది.
అందరూ టౌన్ వైపు వచ్చేస్తున్నారు, టౌన్ వైపు వచ్చేస్తున్నారు. ఈ పరిస్థితి మారాలంటే మహాత్మా గాంధీ గారు స్వతంత్రం వచ్చిందని చెప్పాడు, బ్యాక్ టు విలేజెస్ అని, అందరూ గ్రామాలకు మరలండి అని. మన పెద్దోళ్ళు నాయకులు వాళ్ళ వీపు గ్రామాలకు చూపించి పట్టణాలకు, దే హావ్ షోన్ దేర్ బ్యాక్ టు విలేజెస్ అండ్ మూవ్ టు అవర్ టౌన్స్. వీ హ్యావ్ టు రివర్స్ ద ట్రెండ్. మనము గ్రామీణ ప్రాంతాల్లో సమృద్ధిగా పంటలు పలసాయలు బాగా పెరిగేట్టుగా చేసి వాటిని మళ్ళీ కలకలలాటిగా చేయడం ఏది ఉందో అది విశ్వవిద్యాలయాల యొక్క పని. ఈ ఆచార్య రంగా వ్యవసాయ విశ్వవిద్యాలయ స్నాతకోత్సవ సందర్భంగా నన్ను పిలిచి నాకు గౌరవం ఇచ్చి ఈ మీ అందరి ముందు ఈ ముఖ్య అతిథిగా ఉపన్యాసం ఇచ్చే అవకాశం కల్పించిన ఆచార్య శ్రీ దామోదర్ నాయుడు గారికి, అలాగే ఛాన్సలర్ శ్రీ నరసింహం గారికి, అలాగే రిజిస్ట్రార్ సత్యనారాయణ గారికి, ఇంకా ఇతర పెద్దలకి, పాలక వర్గానికి, అలాగే విద్యార్థులందరికీ కూడా నేను హృదయపూర్వక ధన్యవాదాలు చెప్తూ ఇవాళ ఈ పట్టా పొందిన విద్యార్థులందరూ కూడా రాబోయే రోజుల్లో మరింత ఉన్నత స్థాయికి ఎదగాలని, మంచి భవిష్యత్తు ఉండాలని, మీ తల్లిదండ్రుల యొక్క కోరికలను, ఆశలను, ఆకాంక్షలను నెరవేర్చేందుకు మీరు ఈ తెలివిని ప్రజలకు ఉపయోగపడే విధంగా, రైతులకు చేరే విధంగా చేయాలా, దాంట్లో మీరు అందరూ విజయవంతం సాధించాలని కోరుతూ మీ అందరికీ శుభాకాంక్షలు తెలియజేస్తాను. నమస్కారం. జై హింద్.